వెల్కమ్ టు మై ఫ్యామిలీ. రోజు అయితే నేనైతే ఇట్లోకి కరెక్ట్గా అయిపోతున్నాను. సో స్టార్టింగ్ అయితే మనమైతే డాక్టర్ విలేజెస్ అయితే మన ఇంట్లోకి అయితే తెప్పించుకున్నాం. సో మనకైతే ఇలా అయితే చాలా బ్యాండేజెస్ అయితే పడుతున్నారు. సో నేనైతే ఇందాక నుంచి కౌసుని ఇచ్చిన ఎతుకుతున్నాను. సో విలేజెస్ చేయడం చిన్నందుకని చేస్తున్నాం. మన ఫస్ట్ అయితే మనోడైతే ఛాన్స్ వచ్చేసి తినైతే ఇప్పుడైతే ఎనర్జెటిక్ అయిపోయాడు. మనమైతే కోడలు దూకి మరి వెళ్ళిపోతాం. తిందాం రండి, తినమ్మాకి గైస్ కేక్ అయితే అయిపోయింది. సో మాడైతే తినేస్తాడు. సో ఇలా బ్లాక్ తీస్తా ఎల్లు వస్తుంది అలా నాకెందుకు డౌట్ అనుకున్నాను రాదని. వచ్చేది తెలియండి ఇప్పుడు లైట్ ఇక్కడ. ఇది వచ్చేది సోలార్ ప్యానల్కి. ఓకే నేను జంప్ చేస్తా, తర్వాత పెట్టుకున్నాను సోలార్ ప్యానల్. స్కిన్ చాలా డ్యామేజ్ అయితే పడింది. సో నాకైతే కౌస్ అయితే ఇంతకు నుంచి ఎక్కుతున్నా. ఒకసారి మన వాచ్ టవర్ గురించి అయితే చూద్దాం. సో పదండి ఇంకా పైకి. సో నాకు వైర్లు ఏం కాదు, వైర్ ఒక్కసారి ఉన్నా నా పని అయిపోతుంది. సో ఇక్కడైతే మన దగ్గరలో అస్సలు కౌస్ లేవు. స్పాన్స్ చేసుకుంటాను, మళ్ళీ వస్తే ఇంకా అప్పుడు ఓకే అప్పుడు వాటిలో ఏ కౌస్ ఉన్నా కిందకి వెళ్ళిపోదాం. ఇక్కడ ఉంది కౌస్ పండ్రకు కాదు. లాస్ట్ టైం అయితే కౌని చంపాలనుకున్నాను. ఇప్పుడు నాకు అయితే మిల్క్ అయితే చాలా కావాలి. కౌకు స్పాన్ చేసేస్తా. విలేజర్ స్పాన్ ఎక్కువ స్పాన్ ఇక్కడ ఉంది. కౌకు స్పాన్ లేదు అసలు. ప్యాన్ ఏంటబ్బా ఇది? స్పాన్ కవ్ ఇదే అంతే. సో మనకు వచ్చేసి ఇక్కడి నుంచి అయితే వెళ్ళిపోతుంటారు. మనం మా ఇంట్లోనే కౌనాచి పెట్టుకుందాం. బయట తీసుకొని వస్తే మళ్ళీ ఎత్తుక్కోవాలి. మళ్ళీ ఇలాంటి స్పానర్లు ఎక్కడ దొరకవు, అయిపోతాయి. సో లాస్టింగ్ క్రియేటివ్ నుంచి తెచ్చినట్లున్నాడు ఈ ఎగ్గి. నాకు గుర్తు వస్తుంది, లాస్టింగ్ క్రియేటివ్ నుంచి అయితే కౌనైతే పెడదాం. ఇక్కడ ఉన్న మీరిద్దరు కొద్దిగా మిల్క్ ఇచ్చేసి వెళ్ళిపోండి చేయండి. తాగేస్తుంది, తాగొద్దని చెప్తున్నా. తాగేసింది, ఎంత తాగుతున్నారు అంటూ అయిపోయాం. కావాలి నాకు. సో గైస్ 4K లైక్స్ టార్గెట్ అయితే మర్చిపోకండి. సో ఈ వీడియో పేరు ఏంటంటే, ఈరోజు నేను ఏం చేయబోతున్నానంటే నాకే తెలీదు.
ఫర్నెన్స్లో కోల్ కూడా లేదా? ఒక్క ఫర్నెన్స్లో కూడా కోల్ లేదు. సో ఫస్ట్ అయితే ఫుడ్ తిన్నాడు జాగ్రత్తగా. చికెన్ తింటున్నాక సాల్ట్ వచ్చి చికెన్ తినకూడదు, మనకి హెల్త్ లాగద్ది. సో ఈరోజు అయితే మైన్క్రాఫ్ట్లో అలా తిరుగుదాం. గైస్ జాంబీ అపార్ట్మెంట్ సిరీస్ కూడా నేనైతే స్టార్ట్ చేయబోతున్నాను. మైన్క్రాఫ్ట్ ఎక్కడా లేదు. ఆఫ్లైన్లో నేను మైనింగ్స్ అన్ని తీసుకెళ్ళాను. ఏంటి చచ్చిపోయాను అక్కడే. జానీ ఆ రోజు నేను రాశాను కదా, ఏంటి గోళం ముక్క పెడదాం అనుకున్నాం, మర్చిపోయాను. సో జానీ ఎస్ ఈ సైంటిస్ట్ ఎందుకో చేస్తున్నాను. సో ఓకే జానీని అడిగితే జాన్ ఈ చెస్ట్లో ఉందన్నాడు. మైన్క్రాఫ్ట్ కాదు, నువ్వు ఎందుకు వచ్చావా? నన్ను కుట్టావా? నువ్వు కాస్త నీ ఫ్రెండ్ లెజెండ్ కూడా చచ్చిపోయి లెజెండ్ అనమాట తన పేరు. సో పాపం లెజెండ్ చంపేసా. ఇలా కనెక్ట్ ఉంది కదా, ఇలా వెళ్ళిపోదాం. టైం నైట్ అయిందా? టైం నైట్ అయింది, 9 o'clock. సో వెళ్ళి స్లీప్ వేస్తాం. ఎర్లీ మార్నింగ్ వస్తాం. ఎర్లీ మార్నింగ్ సో స్లీప్. సో ఓకే నేనైతే రిలాక్స్ అయిపోయాను. సో ఇంక వెళ్ళిపోదాం గైస్. నేనైతే ఇంకొక మీకు అయితే వేషం చూపించాను రండి, చూస్తే ఆశ్చర్యపోతారు అంతా అన్నమాట. ఏంటి నేనైతే స్టేజ్ అయితే కట్టాను. సో లాస్ట్ టైం అయితే స్టేజ్ అయితే కట్టాను నేను. స్టేజ్ దగ్గరికి వెళ్ళి చూపిస్తాను, తర్వాత వెళ్దాం మైన్క్రాఫ్ట్లో. ఇక్కడ వరకు అయితే మైన్క్రాఫ్ట్ అయితే వెళ్దాం. సో ఎక్స్ప్లెయిన్ చేస్తే మనం అయితే స్టేజ్ దగ్గర వెళ్ళవచ్చు. ఈరోజు నైట్ 9 o'clock అయితే మన దగ్గర అయితే డ్యాన్స్ పార్టీ అయితే ఉంటుంది. చూడండి, వెల్కమ్ టు డ్యాన్స్ పార్టీ, ఎంజాయ్ పార్టీ టుడే నైట్ 9 o'clock. సో ఓకే టికెట్స్ అయితే మనోడైతే బుక్ చేస్తాడు. మాన్స్టర్స్ అనుకుంటాం, క్రీపర్స్. అనుకున్నాను వచ్చేస్తున్నాను కానీ చచ్చిపోయాను. ఈ యాడ్లు వల్లే నేను చచ్చిపోయాను. యాడ్ల వల్లే నిజం చెప్పుకుంటే యాడ్ల వల్లే చచ్చిపోయాను. కన్ఫామ్ యాడ్ల వల్లే నేను చచ్చిపోయాను. హోల్డ్ చేసి పెట్టేస్తాను. గోళంతో చెప్తాను జానీతో, లెజెండ్ ఆత్మ వస్తే క్రీపర్ని చంపేమంటాను, లేకపోతే మొన్ననే చంపుతుంది. అది స్పైడర్ కళ్ళు కనబడదు. ఇది పర్స్ పెట్టుకోరా. మన రైల్వే రూట్ బాగానే ఉంటే బెటర్. రైల్వే రూట్ కష్టపడి కట్టాను 10 days నుంచి. అప్పుడెప్పుడో కట్టాను, ఇప్పుడు కాదులేండి కట్టింది. అప్పుడెప్పుడో కట్టాను, మళ్ళీ ఇప్పుడు ఆ టైం వస్తే నాకు అసలు ఇష్టం ఉంటుంది. సో మా మైన్క్రాఫ్ట్ వచ్చింది కదా, మైన్క్రాఫ్ట్ ఉన్నది ఒక మైన్క్రాఫ్ట్. అది పోతే ఇంకా మనం ఏం చేయలేం, క్రియేటివ్ నుంచి తెచ్చుకోవడమే.
అనుకునే జరిగింది. మైన్ కార్ట్ ఎన్నెన్నో అనుకుంటా. సో సరే వెళ్ళి క్రియేటివిటీ తెచ్చుకుందాం బాబు. చూడండి క్రియేటివ్లో వస్తే ఎలా ఉంటుందో. ఇప్పుడు మళ్ళీ సర్వైవల్లోకి వస్తుంది చుట్టాలు. ఓ నైట్ అయిపోతుంది. నాకు ఒక డౌట్, నేను ఎప్పుడు మైన్క్రాఫ్ట్లో సన్సెట్ సన్ రైజ్ చూడలేదు అసలు. సో చూద్దాం పట్టండి. వా సన్సెట్ అయితే బాగుంది. సో మనమైతే ఇంకా కిందకి వెళ్ళి పదండి. సో ఓకే నేను కిందకి వెళ్తున్నా. ఓకే మైన్క్రాఫ్ట్ మన దగ్గర ఉంది ఏంటి ఆల్రెడీ. ఓ సారీ, నేను ఆల్రెడీ ఇందాకే పెట్టేశాను కదా. సో నేనైతే లేదనుకున్నాను. సో పర్లేదులే పదండి. వెళ్ళండి. ఓకే గాయస్, చాలా ఫాస్ట్గా వెళ్తుంది. మనమైతే మన ఎమరాల్డ్ స్టేషన్లో తాపుదాం బండి. ఓసేపు అక్కడ ఆ స్టేషన్లో వా గైస్ మీరు చూడకండి, ఎందుకని లైట్ కూడా పెట్టలేదు. పట్టేసుకొని కొట్టుకుంటున్నాం. గైస్ మీరు చూడకండి. ఓకే గైస్, హ్యాండ్ వాష్ అయితే చేసుకున్నాం. సో లెట్స్ గో. టూ అవర్స్ లేటర్ అయింది. సో అక్కడి నుంచి ఎక్కడికి తెచ్చాను. సో ఎంతసేపు రా బాబాయ్, 3 అవర్స్ లేటర్. 3 అవర్స్ లేటర్ అయ్యి ముందు నేనైతే నేను డౌన్ దిగుతాను అనుకుంటున్నారేమో. ఓనైనా వెనక్కి ఎవరు ఇక్కడ పెట్టారు? ఒక కనెక్షన్ లేదని ఒక బండ ఆగిపోయిందా? ఓకే, ఇక్కడి నుంచి కూడా రైల్వే కంటిన్యూ చెయ్యాలనుకుంటున్నాను. సో నెక్స్ట్ నేను కంటిన్యూ చేస్తాను ఆఫ్లైన్లో. ట్రై చేద్దాం నాకు ఖాళీ ఉన్న బట్టే. ఇక్కడ నుంచి మళ్ళీ అలాగ తిరగాలి. సో దిగద్దాం పదండి. మన గోళం అయితే ఇందాకే చనిపోయారు. ఎందుకంటే నేనైతే తనైతే నార్మల్గా అయితే జోక్గా కుట్టా, వెంటనే చనిపోయారు. సో ఓకే, నేనైతే ఇప్పుడైతే పైగా వెళ్తాను. రోజు పువ్వునైతే మార్చాలి, నేను మర్చిపోతున్నాను. పువ్వును మార్చేసా. గైస్ మనమైతే ఇప్పుడైతే జాంబీ అపోకలిప్స్గా అయితే మారుస్తాను. మీకు లింక్ కూడా అలాగే ఇవ్వాలో చెప్తాను. సో ఓకే, గైస్ ఓకే, ఒక్కసారి మీకు చూపిస్తాను చూడండి. మన వరల్డ్, ఈ వరల్డ్లో ఒక్క మనిషి, అన్కౌంట్లెస్ జాంబీస్.
సో ఇలా జరుగుతున్నాయి. సో నాకే తెలియలేదు. ఈ మోడ్ అయితే ఆన్ చేశాను, వెంటనే నన్ను అయితే ఈ ఊళ్ళో కథ పంపించారు. సో వీళ్ళని ఎదిరించాల్సిందే. ఓ నో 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 నో, చూసారు కదా గాయస్, జాంబీ ఇన్ మై హౌస్. హౌ లైక్ ఐ డూ ఇట్. వస్తున్నారా బాబాయ్. గైస్ వీళ్ళైతే లాస్ట్ టైం కంటే చాలా పవర్ఫుల్గా అయితే ఉన్నారు. సో అసలు వీళ్ళనైతే ఎదుర్కోలేకపోతున్నా. లాస్ట్ టైం అయితే జాంబీస్ని అయితే ఫుల్ అయితే మనకైతే గోలమ్స్ని ఇంట్లో స్పాన్ చేయాల్సి వచ్చింది. ఈసారి జాంబీస్ అయితే డైరెక్ట్గా మన రైల్వే రూట్ నుంచి వచ్చేస్తున్నాయి. రైల్వే రూట్ నుంచి మన ఇంటికి వచ్చేస్తున్నాయి. సో రైల్వే రూట్ని అయితే మూసేయాల్సిందే ఇంకా, లేకపోతే అన్కౌంట్లెస్ జాంబీస్ ఆర్ కమింగ్ టు హియర్. ఎంతమంది వచ్చి రౌండ్ చూద్దాం ఒకసారి. అవునండి. సో చూడండి గైస్, అన్కౌంట్లెస్ జాంబీస్ అయితే బయటనైతే వెయిట్ చేస్తున్నారు. వీళ్ళు ఎప్పుడు మనం ఎప్పుడు వస్తే మనల్ని అప్పుడు తినడానికి చాలామంది అయితే వెయిటింగ్. సో మనం అసలు ఏం చేయలేం వీళ్ళని. సో లోపల ఉన్న జాంబీస్ని అయితే ఈజీగా హ్యాండిల్ చేసేయచ్చు, ఎందుకంటే వాళ్ళు ఈజీ కాబట్టి. వాళ్ళు కొంతమంది ఈ పైన రూట్ కూడా మూసేయాల్సి వస్తుంది, అందుకని చికెన్స్ని అయితే ఇందాక ఖాళీ చేస్తాను. సో ఇదైతే పైన అయితే ఒక్క చికెన్ ఫామ్లో ఒక్క చికెన్ కూడా లేదు, అన్నీ ఖాళీ చేయించాను. అక్కడి నుంచి కొన్ని వచ్చేస్తాయి, ఎందుకంటే పైన ఫీడ్ చేయడానికి వెళ్తాను నేను. ఎమర్జెన్సీ ఎగ్జిట్ అనేది మెయిన్. ఒరే వెళ్ళరా బాబు. మెయిన్ స్టఫ్ అంతా క్లోజ్ చేస్తాను. ఇంకే రూట్ నుంచి జాంబీస్ అయితే మన ఎగ్జిట్ డోర్ క్లోజ్ చేస్తుంది కదా. ఓ నో, ఓ షిట్, నేను మర్చిపోయాను మన ఎగ్జిట్ డోర్ క్లోజ్. ఎంత పని అయిపోయిందా గాయస్. ఇప్పుడు చాలామంది అయితే మన ఇంట్లోకి అయితే వచ్చారు. సో నేను అసలు మర్చిపోయాను, మనం ఎగ్జిట్లో అయితే క్లోజ్ చేస్తాం కదా అనుకున్నా. సో డిస్పెన్సర్ అయితే ఇక్కడ పెట్టాను, చావండ్రా. సో ఎదిరించి మన ఫోన్లో అయితే మనమైతే కాపాడుకున్నాం. దీనికైతే మళ్ళీ 5 parts. ఇదైతే సీజన్ 2 అని పెట్టుకొని పోనీ, సీజన్ 2 అన్నమాట ఇది. జాంబీ అపోకలిప్స్ సీజన్ 2. ఈ సీజన్ 2లో పవర్ఫుల్ జాంబీస్ చూడండి ఎలాగొచ్చు ఇంట్లోకి, తెలివైన అన్నమాట. ఈ మోడ్ అనేది చాలా డేంజరస్ మోడ్. లోపలికి ఎవరైనా వెళ్ళారా? సో ఎవరు వెళ్ళలేదు. సో మనం ఇంకా సర్వైవల్లోకి రావచ్చు. సో చూసారు కదా, ఇన్ని జాంబీస్ని అయితే మనమైతే ఎదుర్కోవాలి. సో అస్సలు తట్టుకోలేం. గోలమ్స్ కూడా లేరన్నమాట. గోలమ్స్ని మన జానీని అయితే వాళ్ళైతే చంపేశారనమాట. ఓ నువ్వేంట్రా మా వాడిని చంపేసి గెంతులేస్తున్నారా? ఇంకా మీ పని అయిపోయిందిరా. మన వాళ్ళని చంపేసి వీళ్ళైతే గెంతులు అయితే వేస్తున్నారు. సో షట్, వీడే ఫాస్ట్ అందరికంట. బయట ఎప్పుడు డోర్ తీస్తామని ఎలా వెయిట్ చేస్తున్నా చూడండి. తీసుకోండి రా. ఏంట్రా నువ్వు? గాయస్ మనం ఇంకా అయితే బయటికి వెళ్ళాలనుకోవట్లేదు. లాస్ట్ పార్ట్ 2 కూడా తీస్తాను. ఈ చిన్న అసలు చంపలేకపోతున్నా. సో ఎక్కడ పోయి పుట్టుడు?
ఇంకెందుకు అంత ఫాస్ట్? సో ఓకే, మన జానీని అయితే వీలైతే చంపిస్తారు. మనం ఏం చేయలేము. ఇంకా కొత్త వాడిని క్రియేట్ చేసుకోవడమే. ఇద్దరిని క్రియేట్ చేసుకున్నాం ఈసారి కష్టపడి. మా జానీ పాపం ఎంత కష్టపడ్డాడు ఇప్పుడే కలిసి. సో అప్పుడే ఉన్నాడు సో ఓకే, మనమైతే ఇంకా సర్వైవర్లో కాతే వస్తున్నాం. ఇలా జరుగుతుందని అనుకోలేదు. మైన్క్రాఫ్ట్ జాంబీ అపోకలిప్స్ కదా, చాలా చిన్నదే, ఈజీగా అయిపోద్ది అని అనుకున్నాను. సీజన్ 1 నేనైతే ఎదిరించలేకపోయాను. సో సీజన్ 2 అంట. సీజన్ 2 ఎలా ఎదిరించాలో మనకి ఎలా తెలుస్తుందో. ఎంత బాగుంది మన వరల్డ్. జాంబీస్తో నిండిపోయింది. స్టార్టింగ్ చూసినప్పుడు మన వరల్డ్ లాగా ఇప్పుడు లేదు. అంత జాంబీస్, రోజుకి జాంబీస్ అనేవి ఎక్కువగా పెరుగుతూ ఉంటే. సో చూడండి ఎన్ని జాంబీస్ చూడాలి. మనం ఏం చేయలేం. సో ఇంకా బాయ్ గైస్. సో ఈ వీడియో అయితే ఇంతే. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ అయితే ప్రెస్ చేయండి. సీజన్ 2 అయితే రాబోతుంది కాబట్టి అందరూ 4 లైక్స్ అడిగితే పంపించండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.